เจจิวิราหนุ่มฟิลิปปินส์สร้างประวัติศาสตร์ B2B คว้ามงใหญ่2ปีซ้อน Man Hot Star International 2023หรือว่าปังแบบฉุดไม่อยู่สำหรับเวทีประกวดหนุ่มสุดฮอตนายแบบระดับโลกสำหรับ Man Hot Star International 2023ขอแสดงความยินดีกับ RJ Divira Secure a back-to-back victory for his country ที่สามารถสร้างประวัติศาสตร์ B2B คว้ามงระดับโลกได้ถึง2ปีซ้อนด้วยงานนี้ขอแสดงความยินดีกับ Man Hot Star International 2023 Finals HD Photo Philippines wins Man Hot Star International 2023 RJ Divira secure a back-to-back victory for his countryThis is RJ Devera, your Man of Star International 2023. Thank you so much, Captain Cap. I'm Christian De Los Santos. I'm your Man of Star International first runner-up. Hello, my name is Sang-Hyun Jo from Korea. I got the second runner-up in Man of Star International. Thank you. My name is Noah Chandler. I'm from Canada.And a Man Hot Star 2023 International, the third runner-up. สวัสดีครับโอ๊ตนะครับนักร้องรับเพียร์คำเมืองครับ fourth runner-up Mr. Oh sorry Man Hot Star International 2023ครับผม My heart is like exploding. Yeah, I don't know what to think. There's a lot of in my mind, but I just wanted to thank God and think I would like to thank a lot of people and supported me along my journey. Yeah, we did it. You know.I work hard for this. I just want to sink in that I actually won the international pageant. Thank you so much. I actually feel like a little bit sad while they're announcing because it's about to get over and I'm gonna miss all these boys and I hope to see them all again soon. And yeah, that's how I feel, but I'm very happy for RJ. I think that he really deserves to win.In fact, I came here to be a Man Hot Star, so, but he deserved it. I'm really happy to, and congratulations, bro. Thank you, bro. Thank you. Okay. The amount of hard work and dedication that these two have put in, it's like actually phenomenal how much they've taught me. Even like when we were doing preparations, they gave me so many pointers, so many tips, because this is my first pageant, and...Yeah, no, they are, like, they deserve it so, so much. They've worked so much, they've put so much blood, sweat, and tears. And so I'm just happy I really got to know them. I'm happy that we got to just really spend this time together and make memories. And yeah, congratulations to both of you, seriously.ครับผมสำหรับโอ๊ตนะครับก็วันนี้ก็ยินดีกับเพื่อนๆทุกคนท็อปไฟฟ์แล้วก็ยินดีกับผู้เข้าประกวดทุกท่านคือทุกคนเต็มที่หมดส่วนตัวเองก็เรารู้ว่าวันนี้คือประสบการณ์อีกหนึ่งประสบการณ์ที่ทำให้เราแบบโตขึ้นทำให้เราได้เรียนรู้ว่าโอเคเรามาเพื่ออะไรเราทำอะไรแล้วตรงนี้เราก็จะบอกว่าไงรู้สึกตื่นเต้นด้วยแล้วก็ดีใจด้วยยังไงก็ขอบคุณทุกๆคนขอบคุณทีมที่ซัพพอร์ตขอบคุณเวที Man Hot Star International ที่ทำให้เราทุกคนได้แบบมายืนโชว์ความสามารถตรงนี้เชื่อว่าวันนี้ The Winner สมศักดิ์ศรีมากๆทุกคนสมตำแหน่งทุกคนครับ to give thanks all of this to my fans to my supporters my families and friendsThank you so much. You are the reason why I was able to push through my limits. And yeah, sometimes I didn't want to get that. You know, there's so much in my mind right now. I just want to thank God. Yeah, really, this is all for Him. ก็ปีนี้เราก็เป็นนิมิตหมายดีก็คือเราก็ได้มาประมาณ10ประเทศเนาะแล้วก็สละสิทธิ์ไป1ก็เหลือ9ประเทศแต่ก็ในการจัดงานครั้งนี้มันก็คิดว่ามันก็ดีขึ้นกว่าปีที่แล้วแล้วเราก็มีความตั้งใจว่าจะในปีถัดไปก็ให้มีผู้ถือลิขสิทธิ์ในเยอะขึ้นในแต่ละประเทศก็กระแสตอบรับค่อนข้างที่จะดีนะครับผมแต่
มันจะมีประเด็นบางประเด็นคือเขาเตรียมตัวไม่ทันแต่ปีหน้าเนี่ยคิดว่าน่าจะมากกว่า10ประเทศแน่นอนครับก็อย่างว่าแหละครับประเทศไทยเป็นเมืองของการประกวดนะตอนนี้ก็คือเราก็จะเห็นเลยเวทีมีมากเลยทั้งเวทีผู้ชายเวทีผู้หญิงสาวประเภท2แล้วก็ในกลุ่มของธุรกิจนางงามธุรกิจประกวดเนี่ยประเทศไทยผมมองว่าน่าจะเป็นฮับแล้วก็เป็นซอฟต์พาวเวอร์ที่กำลังจะมาในตอนนี้ก็ต่างชาติผมได้ยินจากทางฟิลิปปินส์อินโดนีเซียเนี่ยเขาบอกมาเลยว่าประเทศไทยนะครับน่าจะเป็นเซ็นเตอร์ในการประกวดที่ใหญ่ที่สุดในโลกที่เขาต้องการซื้อลิขสิทธิ์เราก็เลยถือว่าแมนฮัตสตาร์เนี่ยเป็นเวทีที่ผมจะสร้างขึ้นเป็นเวทีของคนไทย 100% โดยที่ไม่ได้มีเชื้อสายของต่างชาติแต่เราก็ได้รับการยอมรับจากต่างประเทศที่มาซื้อลิขสิทธิ์เราแล้วเอาไปจัดในประเทศนั้นๆครับผมขอฝากเวทีแมนฮัตสตาร์อินเตอร์เนชั่นแนลแล้วก็เวทีแมนฮัตสตาร์ในแต่ละประเทศนะครับผมทั้งของไทยแลนด์แล้วก็ของนานาประเทศที่ซื้อลิขสิทธิ์ไปก็ฝากเชียร์ฝากให้กำลังใจในฐานะผู้จัดแล้วก็ผู้ถือลิขสิทธิ์ทั่วโลกนะครับผมก็อย่างน้อยเวทีนี้เป็นเวทีน้องใหม่ที่ได้กระแสตอบรับจากต่างชาติแล้วก็คนไทยเองเราต้องยอมรับว่ามิกกับโก้ที่ทำงานในไทยนะครับเป็นผู้ถือลิขสิทธิ์ในไทยก็จัดงานออกมาดีพอสมควรนะครับผมดีมากๆดังนั้นไม่ว่าในบริบททางผู้จัดอยากจะทำแบบไหนอะบอยโอเพนแต่สิ่งสำคัญอะบอยอยากให้บอกว่าเราต้องการโมเดลที่อิมพอร์ตเข้ามาในเวทีแมนฮัตสตาร์อินเตอร์เพราะเราก็ต้องการหาโมเดลแล้วก็ต้องการหาชาเลนจ์ใหม่ๆที่มันเกิดขึ้นประดับวงการบันเทิงต่อไปครับขอบคุณครับฝากแล้วถ่ายรูปหน่อยครับ